กิณกะแห่งธรรมะ สัพเพเหระ อันน้อยนี่น้อย ผสมประสานเป๋นแก๋งเฮะ เป๋นแก๋งโฮะแก๋งแค รายก๋านนี้อาตมาภาพตุ๊เจ้าวัดหนองตองปะโยมเป๋นประจ๋ำทุกวัน ในเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ 30 นาทีโดยประมาณ เอาละ เอามาทำสิ่งตี้เป๋นมงคลต่อชีวิต มาไหว้พระสวดมนต์กั๋น โดยย่อโดยสังเขป แล้วก็จะได้นำธรรมะมาอู้มาจ๋า อื้อแก่ญาติแก่โยมได้ฟังกั๋น เพื่อนำไปคิดนะ เอาไหว้พระเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ตุติยัมปิพุทธังสะระณังคัจฉามิ ตุติยัมปิธัมมังสะระณังคัจฉามิ ตุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวะ อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโตโลกะวิทู อนุตตะโรปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โยจะมะนะโป สะกุณัสสะสัตโธ ปะปะคะโห โท สุปินัง อะกัตตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โยจะมะนะโป สะกุณัสสะสัตโธ ปะปะคะโห โท สุปินัง อะกัตตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โย จามะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห โต สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะโตหัง ภะคินิ อะริยะยะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะ ปะนัง ชีวิตา ปุโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สะติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสะติ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สมมะทักขาตา ภาวิตา พะหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเก สัตตะ เทสะเย เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ ปะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ธัมมาวุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคะหัตถะกิเลสะวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ยังกิญจิ วิตตัง อิทะวะ หุลัง วา สักเขสุ วา ยัง ระตะนัง ปะณีตัง นะ โน สะมัง อัตถิ ตะถาคะเตนะ อิทัมปิ พุทเธ ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ขะยัง วิราคัง อะมะตัง ปะณีตัง ยะถา จักขะ สักกะยะมุนี สะมาหิโต นะ เตนะ ธัมเมนะ สะมัตถิ กิญจิ อิทัมปิ ธัมเม ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหตุ ยัมพุทธะเสฏโฐ ปะริวัณณะเย สุจิง สะมาธิมานันตะริกัญญา กัญญะมะโห สะมาธินา เตนะ สะโม นะ วิชชะติ อิทัมปิ ธัมเม ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เย ปุคคะลา อัฏฐะสะตัง ปะสัตถา จัตตาริ เอตานิ ยุคานิ โหนติ เต ทักขิเณยยะ สุคะตัสสะ สาวะกา เอเตโส ทินนานิ มหาผะลานิ อิทัมปิ สังเฆ ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหตุ เยสุปะยุตตะมะนะสา ตะระหินะ นิกามิโน โคตะมะสาสะนัมหิ เต ปะฏิปัตตา อะมะตัง วิไคหะ รัตถะมุทธานิ โพธิง ภุญชะมานา อิทัมปิ สังเฆ ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหตุ ขีณัง ปุราณัง นะวัง นะติ สัมภะวัง วิรัตตะจิตตายะติเก ภะวัสสะมิง เต ขีณะปิจา อะวิรุณิฉันทา นิพพันติ ติระยะถายัง ปะฏิโป อิทัมปิ สังเฆ ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหตุ สักกัตตั๋ว พุทธะระตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเจนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปะสะเมนตุ เต สักกัตตั๋ว ธัมมะระตะนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหุปะสะมะนัง ธัมมะเตเจนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วุปะสะเมนตุ เต สักกัตตั๋ว สังฆะระตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเจนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา วุปะสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง ยังกิญจิ ระตะนัง โลเก วิชชะติ วิวิธัง ปุถุ ระตะนัง พุทธัสสะมัง นัตถิ ตัสสะมา โสตถิ ภะวันตุ เต ยังกิญจิ ระตะนัง โลเก วิชชะติ วิวิธัง ปุถุ ระตะนัง ธัมมะสะมัง นัตถิ ตัสสะมา โสตถิ ภะวันตุ เต ยังกิญจิ ระตะนัง โลเก วิชชะติ วิวิธัง ปุถุ ระตะนัง สังฆะระตะนัง สังฆะสะมัง นัตถิ ตัสสะมา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต นักขัตตะยักขะภูตานัง ปะปะกะหะนิวาระณา ปะริตตัสสานุภาเวนะ หันโต ติสัง อุปัททะเว นักขัตตะยักขะภูตานัง ปะปะกะหะนิวาระณา ปะริตตัสสานุภาเวนะ หันโต ติสัง อุปัททะเว นักขัตตะยักขะภูตานัง ปะปะกะหะนิวาระณา ปะริตตัสสานุภาเวนะ หันโต ติสัง อุปัททะเว โดยบทพุทธานุภาพแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ รรมานุภาพ ศาสนธรรมกำสอนของพุทธเจ้าจุต๋นจุองค์ บทสังฆานุภาพแห่งอริยสาวกเจ้าตั้งอดีตะจ๋นเถิงปัจจุบัน บทสาธยายมนต์อันศักดิ์สิทธิ์ด้วยจิตอันตั้งมั่นอาตมาภาพ ก็ขอปั๋นโจคปั๋นชัยอำนวยปอนหื้อแก่เหล่าทหาร ทหารตังหลายตี้อยู่ชายแดน จงแคล้วคลาดจากภัยอันตรายต่างๆ อย่าได้มาก้ำมาก๋าย หื้อมีชัยชนะ หื้ออยู่เย็นเป๋นสุข ฮักษาแผ่นดินไทยไว้เป๋นเอกลักษณ์ของไทย ขออำนวยอวยปอนหื้อแก่ญาติแก่โยมต้านผู้ฟัง ตึงเฒ่าแก่หนุ่มกำ จายญิงเด็กขา และต๋นอาตมา แม่นว่าเวลานี้ตะลงโรคาพยาธิ มันบ่หาย ก็ขอคุณแห่งพระพุทธ พระธรรม พระสงฆ์ บทสาธยายมนต์อันศักดิ์สิทธิ์ จงกำจัดโรคภัยไข้เจ็บร้ายต่างๆ ในก๋ายนอกก๋าย หื้ออันตรธานหายไป ณ บัดนี้ อันตี้จะเกิดมีมาไปหน้า อย่าได้มาก้ำละมาก๋าย ขอญาติขอโยมต้านผู้ฟัง จงอยู่สุขก๋ายสบายใจ๋ หื้อประกอบไปด้วยโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม สุขก๋ายสบายใจ๋ แม่นว่าจะเดินตางไปเหนือใต้ตกออก ทิศไหนใดก็ต๋าม ไก๋ใก้ ขอหื้อมีโจค มีชัย มีชัยชนะ มีโจค มีลาภกลับมา หื้อมีสติและปัญญา หื้อจ๋ำเริญในกิจก๋ารงานหน้าตี้ ก๋านก๊าก๋านขาย ก๋านอิก๋านหา ขอได้สมปรารถนา เจริญ เจริญ และเจริญไปด้วยยศถาบรรดาศักดิ์ยิ่งยิ่งขึ้นไป อายุ วรรณะ สุขะ พละ ปอนอันล้ำเลิศอันประเสริฐนี้ จงบังเกิดแก่ญาติแก่โยมต้านตังหลายทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง กรมอุตุ กรมอุตุ จะมาแล้ว แมดโม่แมดเบ้ออย่างฮู้เนาะ ระมัดระวังเน่อ มันมาหลายตี้หลายตางแล้วนะ เรื่องภัยธรรมชาตินี่ ฮู้สึกว่ามันบ่อยเนาะ อันเดียวก็พายุจื้อนั้นจื้อนี้ กระหน่ำหลายประเทศ หลายบ้านหลายเมือง จ๋นว่าหมู่เฮาเนี่ยเกยชินไปละ ก็ทำหื้อเข้าของหอเฮือนตลอดทรัพย์สินต่างๆ เสียหายไปนักต่อนัก แม้แต่มนุษย์แต่คนก็เสียชีวิตล้มหายต๋ายจากกั๋นไป เอ้ย ภัยเหย ภัยเหย ฉะนั้นญาติโยมก็หื้อระมัดระวัง นับตั้งแต่เมื่อตะวันวาเมื่อเจ๊ามาจ๋นเถิงเจ๊าของวันนี้ 24 ชั่วโมง โอ้ โจคดีกู้คนเน่อ รอดมาได้ 24 ชั่วโมงเนาะ แต่อย่าประมาทเน่อโยมเน่อ หันมาอย่างอี้นะ รีบสร้างคุณงามความดีเหียนะ หมั่นหื้อตาน รักษาศีล ฟังเทศน์ฟังธรรม เจริญเมตตาภาวนาไปเน่อ ป้อออกแม่ออก อย่าได้ประมาทชีวิตของคนเฮา ฮู้ยามเกิด วันเกิด เดือนเกิด ปี๋เกิด แต่เฮาก็บ่ฮู้ยามต๋าย บ่ฮู้วันเกิด และบ่ฮู้เดือนต๋ายตวยนะ บ่ฮู้ปี๋ต๋ายตวย ว่าเฮาจะต๋ายเมื่อใด ฉะนั้นก็อย่าได้ตั้งตั๋วตั้งต๋นอยู่ในความประมาทนะ ญาติโยมต้านผู้ฟังตังหลาย ตะวากิ๋นข้าวงายแล้ว หรือเมื่อเจ๊าก็ขึ้นบนวิหารน่ะเนาะ ศรัทธาตึงญิงตึงจายตึงเฒ่าตึงแก่ ตึงหนุ่มตึงก๋ำ ต่างคนต่างตั้งจิตตั้งใจ๋ นำข้าวตอกดอกไม้มาใส่ขันแก้วตังสามขัน สุมมาโคตาน ขันขอศีล กราบพระไหว้พระ สวดโยโกฮ้องกั๋น ปากั๋นมากระทำบุญตักบาตร และอาตมาภาพก็ได้หื้อโอวาทะโอวาท แสดงธรรมะหื้อญาติโยมฟังประมาณ 15 นาที แต่ว่าเมื่อเจ๊า เมื่อใส่บาตรฮับปอนเสร็จเรียบร้อย ต่างก็กลับบ้านกลับจอง กิ๋นข้าวงายก็ปิ๊กมาวัด ตุ๊เจ้าตังหลายก็ไปลงโบสถ์กั๋น ไปไหว้พระสวดมนต์ แล้วก็กล่าวกำปวารณาออกพรรษากั๋น แต่ว่านี่ ปิ๊กมาตี้วัด ญาติโยมเปิ้นก็ไหว้พระสวดมนต์ สวดกรรมฐาน เจริญสมาธิภาวนาพร้อมด้วยเณร ต่อจากนั้นอาตมาก็ขึ้นไปเตสนาธรรมเรื่อง จ๊างเจ็ดหัวบัวปันกาบนะ เตสน์ว่าก็ประมาณ 30 นาทีก็จบเรียบร้อย แต่ว่านี้ก็มีคุณโยมแสงล่า ดาวเรือง พร้อมกับลูกอุ๋ยนะ ลูกอุ๋ย ก็มาตึงแม่ มากระทำบุญอุทิศส่วนกุศลไปหื้อคุณป้อชวน ดาวเรือง ตี้ล่วงลับดับขันธ์ไป เอา ขอเกิดบุญเกิดกุศลเน่อ นำจิตวิญญาณป้อชวนไปสู่สุคติ ต่อมาก็มีญาติโยมมากระทำบุญตานกั๋นเข้ากั๋นนัก แต่ว่านี่นะ น้ำนองเน่อศรัทธา วันนี้จะถ้าจะแห้งอะ แต่ว่านี่น้ำนองมันต้องมากู้เส้นกู้สายโลด แต่ว่านะ หลังจากลุกโบสถ์มาแล้วก็มาฉันเพล เตสน์ธรรมฉันเพล ขอโทษ เตสน์ธรรมแล้วก็ลงมาฉันเพล กิ๋นข้าวตอนแล้วก็บ่ไปไหน ก็อยู่วัดอยู่วา จ๋นค่ำจ๋นมืดก็บ่ไปไหน ตราบมาจ๋นเถิงปัจจุบันนี้ อันนี้เป๋นกิจวัตรตี้ตุ๊เจ้าอยู่วัดอยู่วา ศรัทธาญาติโยมต้านผู้ฟังตังหลาย ออกพรรษานี่เริ่มวันเนี้ยเนี่ย ทอดกฐินเนี่ยเริ่มละ เริ่มละ ไปเถิงเดือนยี่เป็งหมดเวลาหมดก๋านกฐินละเนาะ ฉะนั้นต้องขออนุโมทนาขอบใจ๋ต่อญาติต่อโยมตี้มีน้ำจิตน้ำใจ๋ มีศรัทธาอันแรงกล้า ได้ถวายผ้ากฐินแก่พระสงฆ์องค์เจ้าตี้จ๋ำพรรษาอยู่แต่ละวัดแต่ละวา ญาติโยมบางต้านบางคนก็ว่า เอาข้าตอดกะข้าทำกะตุ๊ลุง แต่เฮาบ่มีสตุ้งสตางค์ โอ๋ย จะไปกึ๊ดเถิงสตางค์เป๋นหลัก ผ้าผืนเดียวก็เป๋นผ้ากฐินได้ อันนั้นมันเป๋นบริวาร บริวารองค์รวมขององค์กฐินบ่ดาย ปัจจัยเงินทองสิ่งของสรรพสเพทพวกนั้นน่ะ มันเป๋นบริวาร ใจ๋มันแต๊ๆ ก็คือผ้า ฉะนั้นเฮาหันเปิ้นตอดตี้ไหน เฮาก็ไปร่วมกับเปิ้นกะ ญาติโยมไปร่วมกับเปิ้น ต๋ามฐานะต๋ามอัตภาพของตั๋วเอง มีน้อยก็ร่วมน้อย มีนักก็ร่วมพอสมควรนะ ต๋ามอัตภาพของตั๋วเอง สำหรับวัดหนองตองนี่ วันตี้ 1 เดือนพฤศจิกายน 2568 โลด ตี้วัดหนองตองนี่นะ วันตี้ 1 เน่อ เดือนพฤศจิกายน เวลา 10 โมงจะทำพิธีตอดผ้ากฐินนะ ใผอยากไปร่วมก็ร่วม วัดศาลาก็วันตี้ 25 เดือนตุลาเนี่ย เดือนเนี้ย เดือนนี้นี่ วัดศาลานะ ครูบาคำเปิ้นจะตอดกฐินตี้วัดเปิ้นเน่อ ตำบลน้ำแพร่ อำเภอหางดง วัดหนองไคร้ เดือนยี่เป็งเปิ้นก็ตั้งธรรมหลวงลอ หนองไคร้อยู่ตำบลหนองตองเนี่ยนะ แล้วก็วัดศาลา เดือนยี่เป็งก็ตั้งธรรมหลวงลอ เปิ้นจะเตสน์ธรรมกั๋น ตั้งแต่ขันธัสสะปอนทิมาปาตานาขันธ์วรรณประเวศ จุจกจุลปนมหาปนกุมารบัณฑิตี สักกะบัณฑิมหาราชกติ และนครกันสุดส อยละ นี่ เปิ้นจะฟังธรรมเนื้อมหาจาติกั๋นเน่อ ญาติโยมปากั๋นไปฟังหั้นฟังตี้นี่ ฟังวัดตั๋วเองก็ได้ หนองตองก็นิมนต์สาธุเจ้าด้านในมาเตสน์ เวลาต๋อนบ่าย บ่าย 2 บ่าย 3 โมงเนี่ย แล้วก็วัดก็จะมีเตสน์ตวย ทำไปเต๊อะ ทำไปเต๊อะ ความดีมันบ่เสียหลาย ญาติโยม วันนี้เฮาจะอู้กั๋นเตวทูตดีกว่าเนาะ เตวทูตตังห้า มีอย่างพ่อง นึ่ง เมื่อเฮาเกิดมาเป๋นละอ่อนน้อย นะ เมื่อเฮาเกิดมาเป๋นละอ่อนน้อย อันนี้ก็เป๋นเตวทูต คือก๋านเกิดนะเนี่ย เป๋นเด็กเป๋นหยังเนี่ย ว่าโยมและอาตมาภาพ ก็มีบุญนะ เป๋นละอ่อนเนี่ยนะ มีบุญและมีกรรมนำเฮามาเกิด เกิดมาพดต๊องแม่เสียงก็ดังละ อู้แว่ อู้แว่นะ ไห้นะญาติโยมเนาะ ฝ่ายป้อฝ่ายแม่ก็กล่อมเกลี้ยงเลี้ยงดู ยุงบ่หื้อไต่ ไล้บ่หื้อตอม หอบหอบอุ้มอุ้ม อาบอาบเช็ดเช็ด เมื่อน้อยก็อยู่ในก๋านดูแลของป้อของแม่ตุ๊กเนาะ มันเยียะหยังตึงได้ลอ จะลุก จะนั่ง จะยืน จะเดินไปอั้นไปนี่ จะกิ๋น จะเยียะหยังก็จ้าง มันตึงทำบ่ได้ มันเลยเป๋นตุ๊กเตวทูต ทีนี้จากละอ่อนน้อยมาก็เถิงวัยหนุ่มละ เป๋นหนุ่มเป๋นสาว เผลอไปเผลอมาแก่แล้ว แก่ละโยม ไปเป๋นต๋ามวัยของมันน่ะเนาะ แก่แล้ว มันก็เป๋นสิ่งตี้จีวิตของคนนั้นน่ะ มันจะทนบ่ได้ อยู่บ่ได้ มันตึงแก่ เพราะเฮาอยู่นานไป นานไป มันก็แก่ไป แก่ไป ตุ๊กลมหายใจ๋เข้าออก สิ่งเหล่านี้มันเป๋นสภาวะตี้เฮาหลบบ่ได้ หลีกบ่ได้ ไม่ว่าโยมและอาตมาภาพ ญาติโยมตี้นั่งฟังตุ๊เนี่ย ตั้งแต่ตี 5 เวลาใดก็ต๋ามเน่อ วันนี้เฮาก็แก่ไปละ 20 กว่านาทีละ ก็ออก ป้ายาย แม่ออกตังหลาย ป้ายายแก่แล้วนะ บางคนแต่งแก่แล้วบ่ใค่แก่หรอก บางคนลืมแก่ลืมเฒ่าไปเน่อ ระวังนะ มันลืมเข้าลืมเข้ามันจั้งหลงนะ กูบ่แก่เตื้อหรอก กูยังแข็งแรงอยู่ ผ่อหน้าอกกูนี้แดงปะลึปะลึง กูยังเยียะหยังได้ อันเรื่องวัดเรื่องวาละอันก่อน เรื่องกิ๋นเรื่องตาน เรื่องศีลเรื่องธรรมละอัน ถ้ากูไปไหนบ่ได้ปุ้น กูก็ฮักษาศีลกิ๋นตาน ก็มันไปไหนบ่ได้อะ ญาติโยม อย่าไปมา อย่าได้ประมาท อย่าหลงตั๋วเองนะ บ่ได้ บ่ได้ ตุ๊เจ้าหนองตองเตือนสติตั๋วเองตลอด เดี๋ยวนี้ 79 เต็ม 80 ย่างเข้ามาได้ 31 วันวันนี้ละ แต่ใค่หัวได้ เตียวได้ กิ๋นได้ หยังได้ ยิ้มได้ อารมณ์มันดี ญาติโยม เพราะอาตมาถือว่าจิตเป๋นสิ่งตี้สำคัญตี้สุดนะ พอจิตเอาปล่อยวาง ปลงวางเหีย บ่ซีเรียสกับอะหยังหนักนักหนาปะปาน เฮาก็มีความสุขได้ ฉะนั้นความแก่ก็เป๋นเตวทูต บ่ใจ้ขี้ตูดนะ เป๋นเตวทูต มันแก่แล้วมันก็หลีกบ่ได้ เตวทูตนำตั๋วก็มาเยือนคือความเจ็บ แน่ อย่างบ่าเดี่ยวเนี้ย นั่งอยู่บนเตียงนี่นะ ถ่ายทอดเสียงนี่นะ นั่งโล่ เอาหลังนี่พิงหมอนสี่เหลี่ยม เจ็บโล่ เจ็บหยัง เจ็บก้น เจ็บแข้ง ปวดขา ปวดเอว ปิ้นไปปิ้นมา ญาติโยมนั่งฟังอาตมาภาพก็เจ็บก็ปวดเหมือนกั๋นนะ เป๋นทุกขเวทนา อารมณ์ดี อารมณ์ดีนะโยมนะ นะ ความเจ็บ ความเป๋น ทุกคนหลีกบ่ได้ หนีบ่ป๊น มันก็เป๋นเตวทูตมาฟ้องเอาตลอด ตุ๊กข์แล้วนะ แก่แล้วนะ แก่แล้วนะ เจ็บแล้วนะ ฮะ ประจ๋ำก็ ต่อไป ชีวิตคนเฮามักจะประสบในหลายสิ่งหลายอย่างเกี่ยวกับกรรม กรรมคือก๋านกระทำของตั๋วเอง อย่างกรรมชั่วเนี่ย ญาติโยมตังหลาย ก็ได้สร้างกรรมชั่ว ผิดศีล ผิดธรรม ผิดกฎหมายบ้านเมือง ถูกจับ ถูกยับ ไปติดคุกติดตารางแน่ หรืออันอยู่ตวยกั๋นก็ฆ่ากั๋นต๋ายแน่ เฮ้อ มันมีสะปะสะเปด สิ่งเหล่านี้มันเป๋นเรื่องของตุ๊กข์ตังนั้น เป๋นเตวทูต ในตี้สุดเตวทูตตั๋วนึ่งมันยับเอาไปละ ความต๋าย มันบ่มีใผจักหลีกได้เน่อเล่า หลบไปตี้ไหน หลีกอยู่ต๋าใดตึงบ่ได้นะ ว่าข้าต๋ายนะ ว่าข้าต๋ายนะ ก็มันตึงจะต๋าย ข้าต๋ายนะ ข้าต๋ายนะ ก็มันตึงบ่ต๋าย มันเป๋นเตวทูตนะ ป้อออกแม่ออก ฉะนั้นอย่าได้ประมาทเน่อ ญาติโยม หมั่นฮักษาตั๋ว ฮักษาต๋น ฮักษาศีล ฮักษาธรรม กิ๋นตาน ฟังเทศน์ฟังธรรม เจริญเมตตาภาวนาไป จะใจ้เน่อ เอาละ วันนี้อู้จ๋ามาเป๋นเวลาปอสมควร อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร ให้คุณผู้ชมดูภาพเปรียบเทียบ นี่คือที่อำเภอสันกำแพง จังหวัดเชียงใหม่นะครับ เราเปรียบเทียบให้คุณผู้ชมเห็นภาพ ภาพซ้ายมือของจอคือภาพอดีต ส่วนภาพขวามือของจอคือภาพปัจจุบัน ถ่ายไว้อย่างภาพในอดีตเนี่ย คุณผู้ชมถ่ายไว้ประมาณสัก 7 ถึง 10 ปีที่แล้ว คุณผู้ชมลองสังเกตดู คืออย่างภาพขวาเนี่ยเป็นภาพปัจจุบัน ความแตกต่างที่เห็นได้ชัดก็คือ เวลาเพียงไม่กี่ปี ปรากฏว่าธุรกิจและก็สถานประกอบการขึ้นป้ายภาษาต่างประเทศ โดยเฉพาะภาษาจีนครับ มุ่งเน้นบริการนักท่องเที่ยวต่างชาติเป็นหลักเลยนะครับ ส่วนภาพนี้คุณผู้ชมคือประตูท่าแพ แลนด์มาร์คสำคัญของจังหวัดเชียงใหม่ ใครไปก็ต้องถ่ายรูปใช่ไหมครับ ปรากฏว่าก็ปรับเปลี่ยนไปตามยุคสมัยเหมือนกัน ปัจจุบันเนี่ยคุณผู้ชมลองสังเกตตามเส้นถนนท่าแพ ปรากฏว่าเรียงรายด้วยร้านค้าและก็กิจการที่มีป้ายภาษาจีน ต่างไปจากอดีตที่เคยมีร้านค้าของคนท้องถิ่นจำนวนมากครับ เรื่องนี้เนี่ยภาคประชาชนจังหวัดเชียงใหม่ระบุว่าช่วง 10 ปีที่ผ่านมา ชุมชนดั้งเดิมเมืองเชียงใหม่เปลี่ยนแปลงไปมาก โดยเฉพาะการเข้ามาของกลุ่มชาวจีน จากเดิมที่เข้ามาท่องเที่ยว ปรากฏว่าตอนนี้กลายเป็นเจ้าของธุรกิจกัน มาเช่าพื้นที่ประกอบกิจการ ส่งผลทำให้ราคาเช่าอสังหาริมทรัพย์มันสูงขึ้น รูปแบบการค้าแล้วก็สถานประกอบการก็เปลี่ยนแปลงไปด้วยอะครับ เฮาก็เลยสังเกตเห็นว่า แม้แต่โซนจ๊างม่อยเนี่ย ไอ้รูปแบบการค้ามันก็เปลี่ยนไปเนาะ มันก็จะมีผับบาร์นักขึ้น ฮ้านตี้บางฮ้านเนี่ย คนขายอู้ภาษาไทยบ่ได้ด้วยซ้ำ ก๋ายเป๋นคนจีนเปิ้นมาอยู่ บางบ้านบางร้านเนี่ยเปิ้นมีลูกน้อยเลยนะ มีลูกมีหลาน คือกะตั้งถิ่นฐานเลยอะ เนี่ยครับ ข้อมูลจากผู้ประกอบการคนไทยในพื้นที่บอกว่าร้านค้าบางร้านเนี่ยเจ้าของเป็นชาวจีน พูดภาษาไทยสื่อสารยังไม่ได้เลยนะครับ มีข้อมูลจากสมาคมเพื่อการออกแบบและส่งเสริมพื้นที่สาธารณะและพื้นที่สีเขียว พบว่าจังหวัดเชียงใหม่มีการลงทุนจากกลุ่มทุนต่างชาติต่อเนื่อง เพราะเป็นเมืองท่องเที่ยวสำคัญ แต่ปัจจุบันแนวโน้มนักท่องเที่ยวเหล่านี้เข้ามาพำนักระยะยาว แล้วก็ขยายการลงทุนเพิ่มมากขึ้น ไม่ได้มาเที่ยวอย่างเดียวแล้ว อยู่กันยาวเพิ่มมากขึ้น แล้วก็ทำธุรกิจด้วยนะครับ แม้ว่าการเข้ามาของทุนต่างชาติจะอยู่ภายใต้กรอบของกฎหมาย แต่ผลที่ตามมาก็คือชุมชนดั้งเดิมไม่สามารถแข่งขันด้านทุนได้แล้ว ส่งผลทำให้คนท้องถิ่นค่อยๆ ถูกเบียดออกไปครับ เมืองที่มันไม่ได้รักษาผู้คนอยู่อาศัยอย่างมีคุณภาพชีวิตที่ดีในเมืองเนี่ย มันเหมือนห้างสรรพสินค้าครับ คือมันกลายเป็นที่ค้าขายของคนอื่นน่ะ เขามาเพื่อค้าขายเท่านั้น อะไรอย่างเงี้ยครับ คนที่มาเที่ยวก็มาเพื่อซื้อเท่านั้นเนี่ย มันไม่ได้ยึดโยงกับต้นทุนทางวัฒนธรรม ทางสิ่งแวดล้อม ทางสังคมในพื้นที่เลยนะครับ ถ้าเราจะทำให้มันเป็นห้างสรรพสินค้าเมืองเชียงใหม่เลย นั่นก็เป็นเวย์หนึ่งนะครับ แต่เรารู้สึกว่าเมืองเชียงใหม่มันมีต้นทุนทางสังคม วัฒนธรรม สิ่งแวดล้อมอยู่เนาะ แล้วมันต้องการคนที่อยู่อาศัยเพื่อรักษาแล้วก็ต่อยอดมันไปเนี่ย กระบวนการเนี้ยมันจะทำให้อ่อนแอลง ด้านผู้อำนวยการศูนย์พิทักษ์และฟื้นฟูสิทธิชุมชนท้องถิ่นก็ได้ให้ความเห็นบอกว่า รัฐบาลเนี่ยควรจะต้องมีแนวทางในการจัดการด้านการกำหนดประเภทธุรกิจของกลุ่มทุนต่างชาติ